Okay, good morning students. Today's topic is homomorphism of rings. First of all, you should know what is a homomorphism. Already group theory lo meeru homomorphism ante ento nechukunnaru. Similarly ikkada ring theory lo kuda same to same untundi. Kaakapothe ikkada two binary operations untayi kabatti ee two binary operations tho kuda satisfy avvali. Let r comma r dash be two rings. A mapping F maps R to R dash is said to be a homomorphism if F of A plus B is equal to F of A plus F of B and F of A dot B is equal to F of A dot F of B for all A comma B belongs to R. And here F is a mapping from R to R dash ayindi. R and R dash are two rings. ఇక్కడ టూ బైనరీ ఆపరేషన్స్ ఉంటాయి కాబట్టి ఎఫ్ ఆఫ్ ఏ ప్లస్ బి ఇస్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఏ ప్లస్ ఎఫ్ ఆఫ్ బి అలాగే ఎఫ్ ఆఫ్ ఏ డాట్ బి ఇస్ ఈక్వల్ టు ఎఫ్ ఆఫ్ ఏ డాట్ ఎఫ్ ఆఫ్ బి ఈ టూ కండిషన్స్ సాటిస్ఫై అయితే దాన్ని మనం హోమోమార్ఫిజం అంటాం. నెక్స్ట్ హోమోమార్ఫిక్ ఇమేజ్. ఇఫ్ ఎఫ్ మ్యాప్స్ ఆర్ టు ఆర్ డాష్ ఇస్ అ హోమోమార్ఫిజం ఆఫ్ ఎ రింగ్ ఆర్ ఇన్ టు ఆర్ డాష్ then the image set f of r is equal to r bar which is equal to f set of all f of x where x belongs to r is called homomorphic image of r. Then ledu suppose f is a mapping from a to b anukunte ganaka a b anedi image set avutundi. Similarly ikkada r r dash anevi two rings ayini and f is a mapping from r to r dash anedi homomorphism ayindi kabatti ఈ ఆర్ డాష్ ని మనం హోమోమార్ఫిక్ ఇమేజ్ అంటాం. సో హోమోమార్ఫిక్ ఇమేజ్ ని మనం ఆర్ డాష్ తో డినోట్ చేయొచ్చు, ఎఫ్ ఆఫ్ ఆర్ తో డినోట్ చేయొచ్చు, ఆర్ బార్ తో డినోట్ చేయొచ్చు. అందులో ఉండే ఎలిమెంట్స్ అన్ని ఎఫ్ ఆఫ్ ఎక్స్ ఫామ్ లో ఉంటాయి, ఆ ఎక్స్ వచ్చి ఆర్ లో ఉంటుంది అన్నమాట. సో దీన్ని మనం హోమోమార్ఫిక్ ఇమేజ్ ఆఫ్ ఆర్ అంటాం. నెక్స్ట్ monomorphism. Another definition in homomorphism is monomorphism. Already meeku homomorphism gurinchi definition ardhamai untundi. So a homomorphism f maps r to r dash is called monomorphism if f is 1-1 mapping. Ante ee mapping 1-1 condition ni homomorphism ni సాటిస్ఫై చేస్తే దాన్ని మనం మోనోమార్ఫిజం అంటాం. ఇట్స్ అగైన్ ఏ మ్యాపింగ్ ఎఫ్ మ్యాప్స్ ఆర్ టు ఆర్ డాష్ ఇస్ కాల్డ్ మోనోమార్ఫిజం ఇఫ్ ఎఫ్ ఈజ్ 1-1 అండ్ హోమోమార్ఫిజం. నెక్స్ట్ ఎపిమార్ఫిజం. ఎపిమార్ఫిజం అంటే ఇందాక 1-1 అయితే మోనోమార్ఫిజం అయింది కదా, ఇప్పుడు ఆన్ టు అయితే ఎపిమార్ఫిజం అవుతుంది. అంటే హోమోమార్ఫిజం ఎఫ్ మ్యాప్స్ ఆర్ టు ఆర్ డాష్ ఇస్ కాల్డ్ ఎపిమార్ఫిజం if f is onto in other words a mapping f maps r to r dash is called epimorphism if f is onto and homomorphism. 1-1 homomorphism aithe monomorphism, onto homomorphism aithe epimorphism. Idi chala important. Manam theorems lo 1-1 condition prove cheyali ante em cheyali ante if f of a is equal to f of b idi aithe ee condition kanaka aithe manam a is equal to b and prove chesthe f is 1-1 avutundi. Next isomorphism. Isomorphism means a homomorphism f maps r to r dash is called an isomorphism if f is 1-1 and onto. అంటే ఇక్కడ మ్యాపింగ్ 1-1 ఆన్ టు హోమోమార్ఫిజం కనుక సాటిస్ఫై అయితే దాన్ని ఐసోమార్ఫిజం అంటారు. ఇది గ్రూప్ థియరీలో కూడా సేమ్ ఇలాగే ఉంటుంది. నెక్స్ట్ ఎండోమార్ఫిజం. ఎండో ఏ హోమోమార్ఫిజం ఎఫ్ మ్యాప్స్ ఆర్ టు ఆర్ అఫెరింగ్ ఆర్ ఇన్ టు ఇట్ సెల్ఫ్ ఈజ్ కాల్డ్ ఎండోమార్ఫిజం. అంటే ఇక్కడ మ్యాపింగ్ అనేది ఆర్ నుంచి ఆర్కే ఉండాలి, ఆర్ టు ఆర్ ఉండాలి. ఇంటూ ఇంటూ మీన్స్ 1-1 అవుతూ హోమోమార్ఫిజం అయ్యి ఆర్ టు ఆర్ అయితే దాన్ని మనం ఎండోమార్ఫిజం అంటాం. నెక్స్ట్ ఆటోమార్ఫిజం. ఆటోమార్ఫిజం అంటే ఈ హోమోమార్ఫిజం ఎఫ్ మ్యాప్స్ ఆర్ టు ఆర్ అయ్యి బోత్ 1-1 ఆన్ టు కూడా అయితే
ఆటోమార్ఫిజం. అంటే ఎఫ్ మ్యాప్స్ ఆర్ టు ఆర్ అయ్యి వన్ వన్ ఆన్ టు హోమోమార్ఫిజం అయితే ఆటోమార్ఫిజం. ఎఫ్ మ్యాప్స్ ఆర్ టు ఆర్ అయ్యి వన్ వన్ హోమోమార్ఫిజం అయితే ఎండోమార్ఫిజం. నెక్స్ట్ థీరమ్స్లోకి వద్దాం. ఫస్ట్ థీరమ్ ఇన్ హోమోమార్ఫిజం. Let F maps R to R dash be homomorphism of a ring R into the ring R dash, and 0 belongs to R and 0 dash belongs to R dash with the 0 elements, then F of 0 is equal to 0 dash, F of minus A is equal to minus F of A for all A belongs to R, and F of A minus B is equal to F of A minus F of B for all A comma B belongs to R. So, three conditions manam prove cheyali. ఇప్పుడు ఆర్లో ఉండే ఎలిమెంట్స్ ఏబిసి ఆ ఫామ్లో ఉంటాయి. ఆర్ డాష్లో ఉండే ఎలిమెంట్స్ అని ఏ డాష్ బి డాష్ సి డాష్ ఫామ్లో ఉంటాయి. ఆ ఏ డాష్ బి డాష్ సి డాష్ అన్న ఎఫ్ ఆఫ్ ఏ ఎఫ్ ఆఫ్ బి ఎఫ్ ఆఫ్ సి అన్న ఒకటి. ఎందుకు? ఎఫ్ ఇస్ ఎ మ్యాపింగ్ ఫ్రమ్ ఆర్ టు ఆర్ డాష్ కాబట్టి. సో ఫస్ట్ కండిషన్ ప్రూవ్ చేయబోతున్నాను. సపోజ్ జీరో బిలాంగ్స్ టు ఆర్, జీరో అనే ఎలిమెంట్ ఆర్లో తీసుకున్నాను. జీరోని ఎన్నిసార్లు యాడ్ చేసినా దాని వాల్యూ మార్పు. సో 0 ప్లస్ 0 ఈజ్ ఈక్వల్ టు 0. బోత్ సైడ్స్ ఎఫ్ అప్లై చేస్తే ఎఫ్ ఆఫ్ 0 ప్లస్ 0 ఈజ్ ఈక్వల్ టు ఏమవుతుంది? ఎఫ్ ఆఫ్ 0. ఇక్కడ ఎఫ్ ఈజ్ ఎ హోమోమార్ఫిజం అని ఇచ్చాడు కాబట్టి ఇది ఏ ఫామ్లో ఉంది? ఎఫ్ ఆఫ్ ఏ ప్లస్ బి. సో దిస్ కెన్ బి రిటన్ యాజ్ ఎఫ్ ఆఫ్ 0 ప్లస్ ఎఫ్ ఆఫ్ 0 విచ్ ఇస్ ఈక్వల్ టు ఎఫ్ ఆఫ్ 0. దీనికి రైట్ సైడ్ జీరో డాష్ని యాడ్ చేయడం వల్ల దాని వాల్యూ ఏం మారదు. సో ఎఫ్ ఆఫ్ 0 ప్లస్ ఎఫ్ ఆఫ్ 0 ఇస్ ఈక్వల్ టు ఎఫ్ ఆఫ్ 0 ప్లస్ 0 డాష్. సో బై లెఫ్ట్ క్యాన్సిలేషన్లో ఎఫ్ ఆఫ్ 0 ఇస్ ఈక్వల్ టు 0 డాష్. నెక్స్ట్ కండిషన్, హియర్ ఆర్ ఇస్ అ రింగ్ ఫర్ ఏ బిలాంగ్స్ టు ఆర్ మైనస్ ఏ ఆల్సో బిలాంగ్స్ టు ఆర్, అండ్ ఆల్సో యు నో దట్ ఏ ప్లస్ ఆఫ్ మైనస్ ఏ ఇస్ ఈక్వల్ టు 0. Apply F on both sides. So F of A plus minus A is equal to F of 0. Again, F is a homomorphism. This can be written as F of A plus F of minus A, which is equal to 0 dash. From condition 1, F of 0 is equal to 0 dash. కాబట్టి ఇక్కడ మనం 0 dash అని రాసుకోవచ్చు. అంటే ఇది ఏ ఫామ్లో ఉంది? A plus B is equal to 0. Then B is equal to minus A అనొచ్చు కదా. సిమిలర్లీ F of minus A is equal to minus F of A. సో సెకండ్ కండిషన్ కూడా ప్రూవ్ అయిపోయింది. నెక్స్ట్ కమింగ్ టు థర్డ్ కండిషన్. సో టేక్ F of A minus B. లెఫ్ట్ హ్యాండ్ సైడ్ తీసుకున్నాను. F of A minus B దట్ ఈస్ ఈక్వల్ టు F of A plus of minus B దట్ ఈస్ ఈక్వల్ టు F of A plus F of minus B. So from condition 2, f of minus b can be written as minus f of b. Therefore, f of a minus b is equal to f of a minus f of b. So next theorem, the homomorphic image of a ring is a ring. And ఇక్కడ రెండు rings ఉన్నాయి. R, R dash. ఈ టూ రింగ్స్ F ఇస్ ఎ మ్యాపింగ్ ఫ్రమ్ R టు R డాష్ అవుతుంది. అలాగే హోమోమార్ఫిజం కూడా అవుతుంది. F ఇస్ ఎ మ్యాపింగ్ ఫ్రమ్ R టు R డాష్ బి ఏ హోమోమార్ఫిజం. ఇప్పుడు మనం ప్రూవ్ చేయాల్సింది హోమోమార్ఫిక్ ఇమేజ్. వాట్ ఈస్ హోమోమార్ఫిక్ ఇమేజ్? F ఆఫ్ R. ఈ F ఆఫ్ R అనేది కూడా రింగ్. అని ప్రూవ్ చేయాలి రింగ్ అని ప్రూవ్ చేయాలంటే మళ్ళీ మనం అన్ని కండిషన్స్ ప్రూవ్ చేయనవసరం లేదు. ఆర్ కమ ప్లస్ ఈజ్ ఏ బిలియన్, ఆర్ కమ డాట్ ఈస్ సెమీ గ్రూప్, అండ్ డిస్ట్రిబ్యూటివ్ లాస్ హోల్స్ గుడ్, ఇవన్నీ చేయనవసరం లేకుండా సబ్ రింగ్ అవుతుందని ప్రూవ్ చేస్తే చాలు. సో నౌ వీ హ్యావ్ టు ప్రూవ్ దట్ ఎఫ్ ఆఫ్ ఆర్ ఈజ్ ఏ రింగ్. సో ఇట్ ఈస్ ఎనఫ్ టు షో దట్ ఎఫ్ ఆఫ్ ఆర్ ఈజ్ ఏ సబ్ రింగ్ ఆఫ్ ఆర్ డాష్. సబ్ రింగ్ అవుతుంది అండ్ ప్రూవ్ చేద్దాం. సబ్ రింగ్ అవ్వాలి అంటే మనకి టూ కండిషన్స్ అయితే చాలు. ఏంటా టూ కండిషన్స్? ఏ మైనస్ బి అనే ఎలిమెంట్ ఉండాలి, ఏ ఇంటూ బి అనే ఎలిమెంట్ ఉండాలి. కానీ ఇప్పుడు మనం దేన్ని సబ్ రింగ్ అని ప్రూవ్ చేయాలనుకుంటున్నాం? ఆర్ డాష్ని సబ్ రింగ్ అని ప్రూవ్ చేయాలనుకుంటున్నాం. ఆర్ డాష్ని సబ్ రింగ్ అని ప్రూవ్ చేయాలంటే
a dash minus b dash and a dash into b dash belongs to r dash and prove chesthe saripothundi. R dash ani prove cheyali. So r dash is a subset of r dash kabatti manam ikkada a dash minus b dash and a dash into b dash belongs to r bar and prove chestna r dash and prove chestna okate. So ikkada a b lo r lo teeskunte a minus b a into b r lo untundi enduku since r is a ring ivi r lo unte r bar lo elements anni ela untai f of a minus b f of a dot b. So ikkada a dash minus b dash ni emen raichu f of a minus f of b en raichu ikkada f of a minus f of b ni emen raichu f of a minus b ante ikkada a dash minus b dash value f of a minus b form lo undi ante ఆ లోపల ఉండే ఎలిమెంట్ ఆర్ లో ఉంది కాబట్టి ఎఫ్ ఆఫ్ ఏ మైనస్ బి అనే ఎలిమెంట్ ఎందులో ఉంటుంది ఆర్ బార్ లో ఉంటుంది. సిమిలర్లీ ఏ డాష్ డాట్ బి డాష్ తీసుకుంటే ఎఫ్ ఆఫ్ ఏ ఇంటూ ఎఫ్ ఆఫ్ బి అని రాయొచ్చు. సిన్స్ ఎఫ్ ఈస్ హోమోమార్ఫిజం దిస్ క్యాన్ బి రిటన్ యాజ్ ఎఫ్ ఆఫ్ ఏ ఇంటూ బి. అగైన్ ఇక్కడ ఏ ఇంటూ బి ఆర్ లో ఉంటుంది కాబట్టి ఎఫ్ ఆఫ్ ఏ ఇంటూ బి ఎందులో ఉంటుంది ఆర్ బార్ లో ఉంటుంది. అంటే ఇక్కడ ఏ డాష్ మైనస్ బి డాష్ ఏ ఇంటూ బి డాష్ ఎందులో ఉన్నాయి ఆర్ బార్ లో ఉన్నాయి. అంటే ఇక్కడ ఆర్ బార్ అనేది సబ్ రింగ్ అయింది. అంటే ఆర్ డాష్ అనేది సబ్ రింగ్ అయింది. అంటే ఎఫ్ ఆఫ్ ఆర్ అనేది సబ్ రింగ్ అయింది. అంటే హోమోమార్ఫిక్ ఇమేజ్ ఆఫ్ ఎ రింగ్ ఇస్ ఎ రింగ్ అయింది. నెక్స్ట్ థీరం, the homomorphic image of a commutative ring is a commutative ring. ikkada r anedi commutative ring anamata and f is a mapping from r to r dash. ippudu ee r dash anedi kuda commutative ani prove cheyali. manam already r dash anedi ring ani previous theorem lo nerchukunnam kabatti oka commutative condition okati prove chesthe saripothundi. So f of r is a homomorphic image. Now we have to show that f of r is commutative. f of r anedi commutative ani prove cheyali. ante f of r lo two elements teeskovali. aa two elements ela untai a dash b dash form lo untai. veer a dash anna f of a anna okati, b dash anna f of b anna okati. so manam ippudu f of r ni commutative ani prove cheyal anukuntunnam kabatti f of a dash into b dash value b dash into a dash ani prove chesthe saripothundi. so a dash into b dash teeskunnanu. a dash ante f of a, b dash ante f of b. so f of a dot f of b ante f of a dot b. f of a dot b ni manam f of b dot a ani raichu enduku since r is commutative. ఆర్ కామ్యుటేటివ్ అని ఇచ్చేసారు కదా. సో ఏబి అనే ఎలిమెంట్స్ ఆర్ లో ఉన్నాయి కాబట్టి ఏ డాట్ బిని మనం బి డాట్ ఏ అని రాయొచ్చు. సో ఎఫ్ ఆఫ్ బి డాట్ ఏ ఏమని రాయొచ్చు ఎఫ్ ఆఫ్ బి డాట్ ఎఫ్ ఆఫ్ ఏ. అంటే ఎఫ్ ఆఫ్ బి అంటే బి డాష్, ఎఫ్ ఆఫ్ ఏ అంటే ఏ డాష్. మనం ఏ డాష్ డాట్ బి డాష్ తీసుకుంటే దట్ ఈస్ ఈక్వల్ టు బి డాష్ డాట్ ఏ డాష్ అని వచ్చింది. అంటే ఆర్ డాష్ ఈస్ కామ్యుటేటివ్. ఆర్ డాష్ అన్న హోమోమార్ఫిక్ ఇమేజ్ అన్న ఒకటే. సో ఎవ్రీ homomorphic image of a commutative ring R is again commutative. Hence the theorem is proved.
Thank you.